ทำให้เห็นเป็นตัวอย่าง มีค่ายิ่งกว่าคำพูดใดๆ เด้ มีค่ายิ่งกว่าคำสอนเพิ่นว่า คือเฮ็ดให้เห็นเป็นตัวอย่าง เฮาก็เห็นอยู่แล้วแหม คนคุยกันเว้ากัน ผู้นั้นดี ซาลือกัน ผู้นั้นดีแบบนั้น ผู้นี้ดีแบบนี้ แต่ว่าบ่เคยเห็นตัวอย่าง บ่เคยไปเบิ่ง หรือว่าความดีอยู่ที่ใจ มันบ่เห็นดอก อยู่ที่ใจ มันต้องแสดงออกมาทางกายและวาจา และมันต้องแสดงออกมาทางรูปวัตถุ จับต้องได้ กินได้ อยู่ได้ ความดีจริงๆ มันนั่นน่ะ มันต้องสร้างเป็นรูปธรรมให้เห็นได้ นั่นแหละ คือเฮาเฮ็ดอยู่เดี๋ยวนี้แหละ ต้นไม้เฮาปลูกก็กินได้ นี่ความดีอยู่ที่ใจบ่บาดนี่ มันเลยเกิดกลายเป็นวาทกรรม วาทะในการชักจูงชักชวนซื่อๆ เด้ อันพวกมีแต่วาทกรรม แต่ว่าบ่มีรูปธรรมอันเกิดขึ้นจากวาทกรรม แล้วจั่งว่าความดีมันต้องกินได้ เห็นได้ จับต้องได้ อยู่ได้ ห่มผ้าได้ นอนได้ รู้จักว่า คือเฮาเฮ็ดกุฏินี่แหละ อยู่ได้ ห่มผ้าได้ กินได้ นี่ เป็นอาหาร เป็นสิ่งต่างๆ ที่พวกเฮาเฮ็ดเอาไว้นี่แหละ นี่ต่างหาก จึงบอกว่า ที่พระพุทธเจ้าเพิ่นเน้นย้ำว่า อย่าเชื่อ เพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อนะ อย่าเชื่อเพราะว่าเพียงแค่ตาเห็น อันนี้มันลึกเข้าไปอีกแล้วล่ะ ตาเฮาเห็นเขาเฮ็ด นี่ ตาเฮาเห็นเขาเฮ็ด คือเฮาเฮ็ดกระดาษออกจากผ้า เฮาเฮ็ดปากกา เฮาเฮ็ดก้อนหิน เฮาเฮ็ดสิ่งนั้นสิ่งนี้ออกได้ เข้าได้ เพิ่นยังบ่ทันให้เชื่อเด้ ขนาดตาเห็นๆ อยู่ก็ดี จนกว่าว่าตัวเองจะทดสอบทดลองด้วยตัวเอง ถ้าตัวเองเฮ็ดเป็นแล้ว เชื่อไม่เชื่อก็ช่างเด้บาดนี่ ปุ้น เพิ่นขนาดนั้นเด้ ตัวเองเฮ็ดเป็นแล้ว จะเชื่อหรือไม่เชื่อก็ช่าง เพราะนั้นมันเป็นความจริงที่ตัวเองเข้าไปถึงตัวจริงมัน นั่นล่ะจึงว่า มีแต่ข่าวลือว่าผู้นั้นดี ผู้นั้นเก่ง ผู้นั้นแบบนั้นนี่เสียสละ ความเสียสละจริงๆ มันต้องกินได้ เว้าเรื่อยๆ อยู่ดอกอันนี้ กินได้ จับต้องได้ สัมผัสได้ อิ่มได้ ขี่รถไปมาได้ พิสูจน์ได้ด้วยทุกอย่างนั่นแหละ จั่งว่าเฮ็ดให้เห็นเป็นตัวอย่าง มีค่ายิ่งกว่าคำสอน ทำให้เห็นเป็นตัวอย่าง มีค่ายิ่งกว่าคำพูดใดๆ มันเห็น มันจับต้องได้ มันสัมผัสได้ มันกินได้ มันดมได้ มันห่มผ้า นุ่งห่มได้ ลักษณะนี้ ถึงว่าบาดนี้ เป็นการพิสูจน์คำพูด เป็นการพิสูจน์คำว่าความดีมีในใจ ถึงว่าพวกเฮานั้น เพิ่นเน้นย้ำอีหยัง เน้นย้ำให้พวกเฮาเป็นเอง คำสอนพระพุทธเจ้านั้น เพิ่นเน้นย้ำให้พวกเฮาเป็นเอง รู้เอง เห็นเอง เป็นเอง จะเชื่อหรือไม่เชื่อ หรือจะยึดหรือไม่ยึด จะปล่อยหรือไม่ปล่อย ก็ขึ้นอยู่กับตัวเอง คนส่วนมาก โดยนิสัย ต้องการให้คนอื่นช่วยเหลือตัวเอง อยากให้ผู้อื่นทำให้ อยู่ซื่อๆ ก็อยากรวย แต่ว่าอยากให้คนอื่นเอาเงินมาให้โลด อยากได้บ้านสวยๆ งามๆ แต่ว่าบ่สร้างเหตุ อยากให้คนสร้างให้โลด อยากได้ดิน อยากได้รถ อยากได้นั่น อยากได้นี่ แม้กระทั่งเจ็บไข้ได้ป่วย ก็อยากให้เขาเป่าให้เซาทีเดียวโลด นั่นแหละคือความเคยชิน ความของสัตว์ทั้งหลายมักง่าย บ่ฮู้จักคำว่าตนเป็นที่พึ่งของตนตามความเป็นจริง ตนต้องเป็นที่พึ่งของตน ทุกสิ่งทุกอย่างที่เขาเจ้าได้มา ที่เขาเจ้าสำเร็จมา ถ้าอยากฮู้ว่าเขาเจ้าสำเร็จมาแบบใด ไปศึกษานำเขาเจ้าตั๊ว บ่แม่นอิจฉา บ่แม่นริษยา บ่แม่นไปกล่าวตู่ใส่ร้ายให้เกิด ให้ผู้อื่นเสียหาย อยากรู้ว่าคนผู้นี้ปลูกหมากลิ้นจี่ลำไยสำเร็จแนวใด ก็ไปถามเขา พวกเจ้าเตรียมดินแนวใด ซื้อพันธุ์มันอยู่ไส พันธุ์ใด รักษา บำรุงรักษาแบบใด มันคือเป็นหมากดกแท้ นี่ ก็ไปถามผู้เขาเจ้าเฮ็ดตั๊ว นะ จั่งว่า บัดนี้ตาเฮาเห็นอยู่นี่ เฮ็ดจั่งใดเฮาสิเฮ็ดเป็นเฮ็ดได้คือเขา นี่ นั่นจั่งว่า ตัวอย่างที่ดี เฮาก็ต้องหาตัวอย่างที่ดี ที่เขาพาเฮ็ดพาทำได้ อีกอย่างหนึ่งที่สำคัญอีกอย่างหนึ่งก็คือ ผู้นำ ฝึกตนดีแล้ว จึงฝึกผู้อื่นได้ด้วยเด้ แต่เฮ็ดบ่เป็นมันบ่อาจสามารถสิไปตอบคำถามหรือชี้แจงข้อสงสัยต่างๆ ให้ผู้อื่นได้เด้ แต่เจ้าของบ่เป็น นั่นแหละ ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วยเด้ แต่ว่าพวกเฮาให้ เมื่อได้ยินได้ฟังแล้วนะ พอใจในคำสอน พอใจในแนวทาง เพิ่นเฮ็ดให้เห็นแล้ว เพิ่นเฮ็ดให้เห็นเป็นตัวอย่างดี มีค่ายิ่งกว่าคำสอนใดๆ แล้ว ทีนี้ตัวเองต้องทำให้เป็นคือเพิ่นเด้ แหละ คนเฮาถ้าจะช่วยเหลือบุคคลผู้อื่น ตัวเองต้องแข็งแรง ยืนในที่สูง แล้วมีกำลังมากพร้อม ว่าสิดึงคนที่ล้มลุกขึ้น ตัวเองต้องอยู่ที่มั่นคงถาวรกว่า ดึงขึ้น ตัวเองก็บ่หวั่นไหวพร้อม บุคคลที่ช่วยเหลือผู้อื่นนะ ตัวเขาก็ไม่หวั่นไหว กำลังกายกำลังใจของเขาก็หนักแน่นและมั่นคงเด้ บ่แม่นว่าอยู่ซื่อๆ ก็อยากเว้าไปตามจินตนาการ อยากเฮ็ดไปตามความคิดเห็นของเจ้าของ นั่นแหละ ฉะนั้นเพิ่นจึงเน้นย้ำให้พวกเฮาฝึกตนเอง รู้ด้วยตนเอง เห็นด้วยตนเอง เป็นด้วยตนเอง เข้าสู่สถานการณ์จริง อยู่ในประสบการณ์จริง สถานการณ์จริง ลงพื้นที่จริง บ่แม่นว่าไปแค่ว่าไปอ่านมา ไปจำมา แล้วก็เอามาคุยกัน แล้วก็จินตนาการเอา สรุปเอาด้วยความเห็นตนเป็นใหญ่ นั่นแหละ ต้องไปหาครูที่ดี ผู้เพิ่นเฮ็ดให้เบิ่ง เฮ็ดให้เห็นได้ หลายๆ อย่างที่เพิ่นแก้ข้อสงสัยได้ทุกอย่าง เพราะว่าเพิ่นฝึกตัวเองมาดีพอแฮง เพิ่นจั่งสามารถที่สิแนะนำผู้อื่นได้ นั่นแหละ เพิ่นแนะนำผู้อื่นได้ เพราะว่าเพิ่นเป็นแล้วเด้ บ่คาบ่ข้องจักอย่าง พวกเฮาก็เหมือนกัน ถ้ายังไม่รู้แจ้ง อย่าเพิ่งแสดงหรือด้นเดาเอาตามความเห็นของตนไปตอบเขาเด้ ถ้ายังไม่รู้แจ้ง คือยังบ่เป็นด้วยตนเองแหม บ่แม่นจำมา เขาว่าแบบนั้น เขาว่าแบบนี้ หรือแบบนั้นแบบนั้น มันเดาเอาซื่อๆ ของเฮามันเฮ็ดเป็นเบิดทุกอย่างแล้วเด้ เฮาจั่งบอกเฮ็ดแบบนี้เป็นเริ่มต้นแรกซะก่อน ทรงฌานเจริญฌานนิ่มนวลอยู่นี่ เฮ็ดกระดาษออกมา เฮ็ดแบบนี้ เฮ็ดแบบนี้ แบบนี้ เฮาบ่จับนำเลย ไปเฮ็ดเอาเอง นี่ นั่นแหละ ในการภาวนายิ่งเป็นตัวลึกละเอียดกว่า ไปรู้ไปเห็น เกิดสภาวะปรากฏการณ์ หรือความรู้สึกในกายเกิด ร่างกายโยก ร่างกายสั่นไหว เกิดเหมือนว่ากายมันรัดเข้า ฮัดเข้า ตัวเกร็งกึก เป็นแบบใดคือหยัง นี่ เฮาเป็นมาก่อนเป็นร้อยๆ พันๆ เป็นหมื่นๆ เทื่อแล้ว มันก็แก้ได้กันตัว คนมันเป็น และหลายๆ อย่างที่เขาไปเห็นในภายในนี่ เรื่องละเอียดเข้าไปอีก บ่แม่นเรื่องที่เดากันเด้ แนวมันเดาบ่ได้ นั่นแหละ ตำราเพิ่นเขียนไว้ให้นัยยะไว้ เฮาก็พิสูจน์ซะก่อน อย่าเพิ่งเอาตำรามาตัดสิน แล้วก็อย่าเพิ่งเอาคำตัดสินที่คิดขึ้นจากตัวเอง ตัวเองเป็นเอง ประสบการณ์ตัวเองซะก่อนนะ หลายๆ อย่าง ฝึกตนดีแล้วนี่ จึงฝึกผู้อื่นได้ด้วย ตัวเองแข็งแรงแข็งแกร่งดีแล้ว จึงจะช่วยเหลือผู้อื่นที่ล้มให้ยืนขึ้นได้ ตัวเองต้องยืนอยู่ในที่มั่นคง แข็งแกร่งแล้วก็บ่หวั่นไหว นั่นแหละ เหมือนเฮาสิแบ่งปันสิ่งใดนั่นแหละ ตัวเองต้องมีสิ่งนั้นเสียก่อน บ่แม่นแนะนำให้ไปขอผู้อื่น มีเงินเขามาขอเงิน เฮาก็มีหลายละ จั่งให้ จั่งซี้นะ ก็บ่แม่นบ่มี แต่ว่าอ้างว่ามี ให้เขามา ถ้าเขามาขอบ่มีให้เขา หลายอย่างนะ หลายอย่าง ที่อยากให้ทุกคนรู้เอาเอง เห็นเอาเอง เป็นเอาเอง มันจั่งบ่ข้องบ่คาบ่สงสัย ที่ฝึกที่สอนให้นี่ หลายๆ อย่างที่ทุกคนที่เข้ามาในนี่ แต่ว่ามาหาหลวงพ่ออันนี้ ก็คืออยากให้ได้แนวทางวิธีที่ตัวเองฝึกได้ เฮ็ดได้ ให้เฮ็ดให้มันเป็นมื้อนี้ มันบ่แม่นของง่ายปานใดเด้ บางคนแสวงหา 30-40-50 ปี จนตายไปแล้วบ่รู้บ่เห็นก็มี แต่ว่าถ้ามานี่ ให้ได้มื้อนี้ ได้เดี๋ยวนี้ มันสิเสียเวลาส่ำใดตลอดชีวิต แม่นบ่ล่ะ ที่แสวงหาธรรม แสวงหาความสงบ แต่ว่าบ่เคยเห็นทางแห่งความสงบ และวิธีที่ทำให้ตนเองสงบได้ คือเว้าเรื่องฌาน ก็เว้าไปตามหนังสือ วิตก วิจาร ปีติ สุข เอกัคคตา แต่ว่ามา ณ สถานที่นี้ เฮาซี้บอก ความรู้สึกลมแบบนี้ ความรู้สึกเย็นนิ่มนวลบนกลางหน้าผากแบบนี้ แบบนี้ แล้วไปเริ่มต้นตะ นี่แหละคือสิ่งที่เราต้องการทุกคนมาพิสูจน์ด้วยตนเอง มาพิสูจน์ เฮ็ดเองเป็นเองแล้ว จะเชื่อหรือไม่เชื่อก็ช่างนะ ตัวเองก็ไปพัฒนาเจ้าของเองต่อไป จั่งว่าทำให้เห็นเป็นตัวอย่าง มีค่ายิ่งกว่าคำพูดใดๆ แต่ว่าถึงกระนั้นก็ยังไม่สู้ว่าตัวเองทำเป็นด้วยตนเองเด้ นะ หลายๆ อย่างที่เฮาให้ทดสอบทดลอง ผู้ใดชำนาญทางใดก็แนะให้ไปฝึกกับผู้นั้น กุศโลบายของแต่ละคนไม่เหมือนกัน พวกคือจั่งเขาว่า ไปเว้ามาจั่งใดทางใดบุ หลวงพ่อรักษาโรค หลวงพ่อบ่ได้รักษาโรค มาฮอดมาล่ออยู่ มาล่อจักให้หลวงพ่อรักษาโรคว่าซั่น สมาธิรักษาโรค ให้รักษาโดยตนเอง ให้มาฝึกมาหัดปฏิบัติโดยตนเอง หลวงพ่อบ่ได้รักษาโรค นั่นแหละ เขาไปว่ามาแต่ทางใด บัดนี้มีคนมาแนะนำให้ บ่แม่นหลวงพ่อรักษาโรคเด้ เพิ่นสอนสมาธิรักษาโรค โดยวิธีการทรงฌาน เจริญฌาน หรือดึงเอาอาการปีตินั่นๆ นี่ๆ ต่างๆ มาเพื่อเป็นเครื่องประคองปรับธาตุ หุย บัดนั้นบ่รักษาโรคว่าซั่น ตั๋วกูมาบัดนะ เอ้า ก็จั่งซั่นแหล้ว เป็นไผตั๋ว ก็ผู้อื่นมันตั๋วตั๋วเนาะ โกหกตั๋วนั่น ไม่ใช่ตั๋วรถเมล์รถไฟ เขาโกหกมา ผู้อื่นพุ้นเด้ บ่แม่นหลวงพ่ออันนี้เด้ บ่ได้เฮ็ดหยังให้ไผได้เด้ มีแต่บอกให้เฮ็ดเอา อย่าลืม บุญก็เอาให้ไผบ่ได้ บารมีก็เอาให้ไผบ่ได้ ชัดเจนปานนั้นตั๊ว ทำเอาเอง แต่ว่าบอกวิธีทำให้ทำได้ ให้ทำเอาเอง บ่ได้เอาบุญให้ไผได้ บ่ได้เอาบารมีให้ไผได้ ถ้ามีเงินหลายเอาเงินให้ได้อยู่ ถ้ามีหมากม่วงหลายก็เอาให้ได้ หมากม่วง บักมี่ แมงมันเอาให้ได้ นั่นแหละ เว้าให้มันชัดเจน จะพากันว่าหลวงพ่อรักษาโรค บ่ได้รักษา ให้พวกเจ้ารักษาเอาเอง เจ้าของเกิดมาเอง ป่วยเอาเอง สิผู้ใดมารักษา ถ้าเจ้าของบ่รักษาตัวเอง นั่นแหละ เมื่อมาเกิดเองก็ต้องหาวิธีไม่กลับมาเกิดเองตั๊ว เพิ่นก็ได้แต่แนะนำให้ซื่อๆ เด้ นั่นแหละ จั่งว่าทุกคน ให้รักษาความคิดของเจ้าของ ให้มันอยู่ในกายเด้อ กายเวทนาจิต จิตเวทนากาย เฮาสิเห็นสภาพสภาวะโดยธรรมเองดอก แต่สิ่งใดสิ่งหนึ่งมันกระทบกระทั่งเกิดขึ้น อย่าเสียดายความคิด ถิ่มให้เบิด เข้าใจบ่ล่ะ แต่ว่าเอาร่างกาย เอาความรู้สึกในกายเฮาเป็นเครื่องยึดตนเองไว้ก่อน ลมหายใจหนึ่งเป็นตัวยึด เพื่อสิถิ่มความคิด อย่าเสียดายความคิด อย่าคิด อย่านึก อย่าปรุง อย่าแต่งไปเรื่องนั้นเรื่องนี้หลาย มันก่อเกิดอารมณ์ อารมณ์เป็นตัวภพ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน อัตตวัตถุปาทาน เป็นเหตุเป็นปัจจัยให้มันเกิดภพ กามภพ รูปภพ อรูปภพ มันจึงมาแยกออก ในพอใจมั่ง ไม่พอใจมั่ง เนี่ย แต่ว่าเฮาเว้าภาษาเฮามันเข้าใจง่ายๆ ความคิดใดก็ช่าง ที่คิดไปแล้วมีอารมณ์พอใจไม่พอใจ ความคิดอันนั้นเป็นภพ ความรู้สึกอันนั้นเป็นภพ ภพได้เกิดขึ้นแล้ว ถ้าตายตอนนั้นก็ไหลไปตามความรู้สึกที่มันพอใจและบ่พอใจ แล้วมันก็จั่งมาแยก โกรธลงนรก โลภ กังวลต่างๆ ก็ไปเป็นเปรต หวงสิ่งของตลอดทั้งหลงใหลในทรัพย์สิน เรือกสวนไร่นาสมบัติพัสถานต่างๆ เอาไปอวดไปอ้างคน นั่นละเดรัจฉาน อารมณ์ดี คิดดี คิดอยากให้ทาน นึกถึงบุญหรือบทสวดนั่นนี่ก็ไปสวรรค์ ทรงฌานเจริญฌาน จับอาการปีติตนเองได้ ตายในขณะนั้นก็ไปพรหมโลก ยิ่งเข้าไปกว่านั้น รู้ลมหายใจเข้าออก ทรงฌานเจริญฌาน ความคิดเกิดขึ้นไม่ได้ ตายในขณะนั้นไปนิพพาน นี่ก็บอกทางให้ได้จั่งซี้ จั่งว่าพวกเฮาไปเฮ็ดเอา บ่มีไผเฮ็ดให้ไผได้ ได้สิ่งนี้นะ เอาง่ายๆ โลดน่ะ กินข้าวอิ่มแทนกันบ่ได้ แต่ว่าบอกว่าอาหารอยู่ในครัวนั่นบอกได้อยู่ แต่สิไปกินให้กินบ่ได้ กินน้ำอิ่มแทนกันบ่ได้ กินข้าวอิ่มแทนกันบ่ได้ เจ็บปวดแทนกันก็บ่ได้ หายใจแทนกันก็บ่ได้ ตายแทนกันก็บ่ได้ เกิดแทนกันก็บ่ได้ จักว่าล่ะ เมื่อมาเกิดเอง ตัวเองก็ต้องหาวิธีบ่เกิดเอง แต่ว่าเพิ่นแนะให้ซื่อๆ รู้แจ้งทางเบิดนั่นแหละ บอกมันชัดเจนโลด ถ้าบ่รู้แจ้งทางบอกบ่ได้ สอนบ่ได้ จักบ่ล่ะ ซอยคนบ่ได้ ถ้าบ่มี นั่นแล้ว ถ้าเฮาบ่มีสิ่งใด เฮาสิเอาหยังไปซอยไผ ถ้าเฮาบ่รู้สิ่งใด วิชาความรู้อันใด เฮาสิเอาหยังไปสอนเขา เข้าใจบ่ล่ะ เอาละ พอ